ចំពេលដែលទងជាតិនៃព្រះរាជាណាចក្រកម្ពុជានិងទងរបស់ FIFA បានដង្ហែចូលមកកាន់ទីលានសូមស្វាគមន៍នៅវត្តមានរបស់កីឡាករនៃក្លឹបបាទវិសាខានិងក្លឹបបាទតបាខេតព្រៃវែងបាទមានអាយុចាប់ពី12ឆ្នាំរហូតដល់ក្រោម18ឆ្នាំរួមជាមួយនឹងផែនការបន្តចាក់វ៉ាក់សាំងដូសទី3អរគុណនឹងការផ្សាយផ្ទាល់ពីស្រាប៊ីហ្គែនស្បឺកអបអសាទរកំណត់ត្រាថ្មីសមិទ្ធផល2អ្នកឯកទេសបាទផលិតស្រាប៊ីជនជាតិអាល្លឺម៉ង់ហ្គែនស្បឺកឈ្នះមេដាយមាសកម្រិតពិភពលោកឆ្នាំ2021ពីស្ថាប័នកម្ពុជាម៉ុងសូលេសិនហ្គែនស្បឺកផលិតដោយជនជាតិអាល្លឺម៉ង់ឈ្មោះឆ្ងាញ់កម្រិតពិភពលោកអរគុណជាបន្តទៅការភេសជ្ជៈប៉ូវកម្លាំងលំដាប់ពិភពលោកប៊ូស្ត្រងភេសជ្ជៈប៉ូវកម្លាំងលំដាប់ពិភពលោកប៊ូស្ត្រងអ្នកផឹកឈ្នះ10,000ដុល្លារអ្នកលក់ដុំអ្នកលក់រាយបានម្នាក់5,000ដុល្លារបាទចំណុចនេះបាទជាប់ជឿរបស់អុកសវណ្ណភាសាជាថ្មីម្ដងទៀតសវណ្ណខ្លីៗជាមួយនឹងកីឡាករកែនច័ន្ទសុភ័ក្រកន្លែងនេះប៉ះតកិច្ចគ្នាបន្តិចបាទជាមួយនឹងកីឡាករលេខ20បាទអាលីសាមីសៅគីរីណារីណាទៀងរីណាជាមួយនឹងទ្រីច័ន្ទថាប៊ីនគីរីណាអេបាទកន្លែងនេះរៀបរៀងពីអិនសូដាវីតបន្តិចខកខានអាកាសមកសាទៀតទៅហើយសរតនាបាទឃ្លៀឡើងមកខាងលើវិញតែជួយបន្តិចពីសិនសវណ្ណមករាបន្តចេញពីមិត្តរួមក្រុមរបស់គេសាជាថ្មីបាទតំបន់ខាងឆ្វេងបានចេញទៅខាងក្រៅទៅហើយតាមប្រសាទបាទចឹងអាចពិបាកចឹងជួយឆែកជូនក្នុងនាមបាទទស្សនវិជនបាទកំពុងតែទស្សនាខាងបច្ចកទូទួលមករូបដែរកាលនេះទស្សនាបាល់ជ្រុងរបស់វិសាខាបាទទស្សនាបាល់ជ្រុងរបស់វិសាខាបន្តិចសិនពីការតែតតែជួយបានដោយអ្នកចាំទីវិរៈតារាជេងមេងមួយមួយត្រេះត្រេះទៅលើកបាល់ជ្រុងហើយមកអស់ហើយនៅក្នុងប្រអប់នេះវិរៈតារានេះក៏ចាំទីល្អដែរបាទសម្រាប់កាលាកោវិញក្មេងរបស់ខែប្រៃវែងខាងលើឱកាសបាល់ជ្រុងរបស់វិសាខានៅតែមិនបានសម្រេចខានមហាម៉េតហ្វាអ៊ីសបាទបាញ់មិញអំសិតនៅក្នុងបញ្ជីបំរុងហើយកន្លងមកយើងឃើញថាអត់តាន់ឃើញប្រើប្រាស់អោម្ដំសម្រាប់ការប្រកួតទេបាទអត់តាន់ឃើញតែម្ដងបាទក្រោយពីអោម្ដំផ្ទេចេញពីបខារីស្វារៀងទៅបាទកំពុងតែពេញចិត្តជាមួយនឹងការបង្ហាញទម្រង់លេងរបស់កៅសុសិលាឥឡូវទស្សនាឱកាសជាបន្តទៀតសម្រាប់បាក់ខេតព្រៃវែងកាត់មកនេះតែម្ដងអ្នកចាំទីមុនទៅហើយបាទកៅសុសិលាយកចេញទៅក្នុងបាល់ជ្រុងបាទចំណុចនេះបាទសេអុនផាវើប្រធានក្រុមបាទកីឡាករត្រីនីដាតតូបាកូបាទកីឡាករនេះនៅខាងតំបន់ការ៉ីបបាទទ្វីបអាមេរិកខាងជើងណាបាទទស្សនាបាល់ជ្រុងរបស់បាក់ខេតព្រៃវែងកន្លែងនេះតែចេញពីបាសិឡាកាប់មកជើងនេះខុសបាទតែបាននៅតែជាប់ជើងព្រៃវែងដដែលបាទតម្លាក់មកខាងក្រោមបន្តិចសិនតម្លាក់មកវិញពី Marker Saber វ៉ារ៉ែនទៅហើយប្រើលបឿនពីកីឡាករអាចារ្យីកឹបអាចារ្យីអាចារ្យីអាចារ្យីរុញមួយសិនអាចារ្យីយ៉ាងណាមកជើងបន្ថែមទៀតណាតែមិនរួចដដែលបាទនៅតែទៅមិនរួចដដែលព្យាយាមបាទបញ្ចេញបាល់កន្លែងនេះមកដល់សិនសវណ្ណមករាអាយ៉ាស់តាណាតណៃបាល់កន្លែងនេះ Marker Saber វ៉ារ៉ែនរុញមកខាងក្រោយសវណ្ណមករាចូលពីក្រោយអត់ពីណីទេកន្លែងនេះបាទជាប់ជើងសវណ្ណមករាជាបន្តបដាច់មួយជើងឡើងមកខាងលើកន្លែងនេះតែមកក្បាលបាល់ចេញទៅខាងក្រៅគប់ទូជាបន្តពីក្រុមបាទតខេតព្រៃវែងតលការប្រកួតបាទមួយគូទៀតដ៏ពិសេសដូចគ្នាអញ្ចឹងល្ងាចនេះយើងពិបាកសម្រាប់ចិត្តទីសម្រាប់បងប្អូនអ្នកគាំទ្ររបស់យើងមិនដឹងថាមើលគូណាទុកគូណាទេកន្លែងនេះទៅបន្តទៀតបញ្ញាកដាពីណីទៅលើខេតព្រៃវែងទៅហើយឲ្យបាល់មកវិសាខាទៀតកន្លែងនេះជាប់ជើងរបស់វិសាខាបោះទៅលើហើយអោបសាយអត់ទេកន្លែងនេះអត់អីអោកាសរបស់វិសាខានៅតែឃ្លៀបានពីសេអុនផាវើសល់បាល់ជ្រុងជាបន្តសម្រាប់ក្រុមម្ចាស់ផ្ទះទី6បាទសកម្មភាពបន្តបាទប្រិមត្តទស្សនិកជនបាល់ជ្រុងចេញពីឆេងមេងជាបន្តឆេងមេងលើកចូលទៅខាងក្នុងតែពីបាទប្រៃវែងកន្លែងនេះបាទរុញមកខាងលើបន្តិចមានអ្នកចាំទទួលបាទតម្លាក់មកដល់ឆេងមេងវិញឆេងមេងទទួលខ្លួនឯងហើយលើកចូលទៅក្នុងម៉ាសាទៀតតែនៅតែតែបាទចេញមកខាងក្រៅដដែលពីខាត់ប្រៃវែងនៅសោះបាទគប់ទូបាទពីក្រុមម្ចាស់ផ្ទះទស្សនការប្រកួតបន្តទៀតបាទកន្លែងនេះកែនច័ន្ទសុភ័ក្រកាត់ចូលទៅខាងក្នុងទៅមួយរួចដកដាល់ពីខ្សែការពាររបស់វិសាខាអិនសូដាវីតអូយមកជើងនេះសាខាគ្នាបានល្អសេអុនជាមួយនឹងវិរៈតារា
บาเซอนพาวเวอร์ชิมุยวิระดาราให้ปล็อกเชิงดาวิดแมงแอมันแดนรูปเพียบยืดๆนี่กับมวยบาชิมุยออกสัมเอ็มาเชิงสตัมปีบากอะไรนี่มาเชิงสตัมปีกลาโกอันโซดาวิดมาช่อมขวาลบาบอกแซคาปีไพรเวทไตเชนดำดองบาชิมุยปีประเทียงกรงการสุเพ็งเป็นมดองเปรมตุเซกชนเลือกมาหินชโลนได้ยังบาแต่ลีมาเชิงลายในคางเลยสั้นตอนตัดพอดีปัดกลายนี่มีกัปตันกรงบาการสุเพ็งระวังกาเปียปรามรุกนั้นไปบ่าให้ตกไอซ้อนแต่จับหนูพาวเวอร์หนูจับเนี่ยตามตายเนาะกอดกู้เจ้าระวังกาเปียปรามเนี่ยสตัยงขมิ้งขมิ้งบุกโจ๊กเนี่ยยุ่งเลือดมาร้อยเพียงเนี่ยนี่บ่าเลยตัวสนาบาฟรีคิกบ่าอัพเตอร์นาช่างไงเด้บ่าเชนมาเวนซ่าอยู่ทำไมมาโดนทีได้บ่าเชนพี่ออกสวรรค์บ่าเลือดโจ๊กน้องมาซาทีสเนี่ยกาหายบ่าเตอร์นาตอนนี้มาเชื่อเชนเด็กค้างคราวสันปีแคปเรเวนไอ้ยาบาลปีนี้ยืงกระรบตามวิธีนาการรอตบาลมาพุทธาเกบาลจูดำดังยุ้ยตัวสนาการบอวิสาคาร์มอนติสันกลายนี่อัลเตอร์รูเต้ช่วยบาลชีบันโตที่ปิกไซกาเปียบ่าเกลาโกจามสาราปิกบาร์บอคายเปรเวนตัวสนารูเพียบยืดยืดปีเกลาโกเล็กดอกมวยมาเกสฮาร์เบอร์วาเรนจามสาราปิกบาร์เนี่ยบาร์ช่วยสังเคราะห์เอาการบอวิสาคาร์โจลโจลบาดไฮมาร์คัสฮาร์เบอร์วาเรนบาสมราชไฮบามวยตัวหนึ่งโซนบาการโนมุกบาตะเลยกรงพิยูแคดไพรเวงบานิตี้ที่3สปรัมมวยบาจะเมื่อรูปเพียบมาซาเตียสอัมบันเมนี่บาระบุตายรีเพลย์รูปเพียบการช่วยสกรูบาลปีบาเกลาโกจันสราปิกแล้วจังดังยานายานายรูปเพียบปากอะไรนี่เจ็งปีเกลาโกเลดอปรัมปีมุสตาฟาซาไซมาช่วยบ้านมาปีเนี่ยแชมป์ตีเวเดดาระบาซอลปีกาจูสังครูระบอนเนี่ยแชมป์ตีเวเดดาระในตินุสราบตามมาดองอัดออฟไซต์เต้ผู้จุ่มห้อนในขังเลื่อมีนมาเนี่ยตีลินดาระเดวิดในสราบตามมาดองเปรมันตุสในกระชุนมาสเปนเตรียมเลือกบาชลุงตรองจุดนี้อาจหนึ่งจีบบาชลุงจงกรอยจงเวียตีมุ้ยเลือกมาเนี่ยดาวมาได้เชิงปีเนี่ยแชมป์ตีเวเดดาระปฏิบัติการจะทำให้ปีการจำสเปียร์ได้สเปียร์โรนมาคราวบันเต็งสำหรับคานมหามิตรฟาอิสอัญญากระดาลลูกเทนนารูมาสมัยกรมแต่ปีนี้ปัจจุบันตุ้ดตุ้ดในกระชุนเลยจะประดานมาบรรโตบัตุสนาการประกวดของเวทีปีชีบรรโตตีสมัยภายในแวนกลายนี่ของการรบกรอบตามสมาอาเตอร์รูเต้บาสเมียเลโนราเลโนรากลายนิตย์พอนเตกีเรนะรินะรินาเล็กมาแตกมากระบาลโจมวยตัวหนึ่งมวยปีไข่เปรย์เวงตามสมาบาสมรัตในขนมนิตย์ตีสายสับปรำบุญไอโยยบาสมานตายทูสราอะไรนี้บานบามากรอบตามสมาวินไทยรูปเพียบยืดซาจิตทำไมมาดองเตี้ยนี่เลนโนระไอ้กีเรนะแต่ตัวบาลปีบาลได้เปล่งตัวแบบปีโนระไอ้กัดโจมาขังขนงวืนวานไอ้จอมตามมาดองจอมเอ็นล้องแตกปัดโจตีตามสมามวยตัวหนึ่งมวยบาลเล็กดับมวยด้วยคนนี้ในขนมในตีตีสายสับปรับบุญมาล้อมันเต้นมากระไรนี่บากาบอมาเอาไอ้บะปีกะลาโกกีเลยนะบ่าวื่นว่าสบายจัดบ่าเซมเซมมารุมกรมเซมเซก็สบายจัดด้วยขี้มาแล้วบาเช่นในการกระไรมีแต่ด้านบาจะเนี่ยรับรองบาชรุงบาตุสนาบาชรุงระบกรมบ่ามาจับเตียวิสาขาบัตเตอร์สันปีเชยเมงเชยเมงเลิกมาหนีเตียมาได้เชยปีเวเดดาระบาตายมากระลาโกเลยปรำปีบาสันกากระดาเหลือมาตอนนี้มีเนี่ยบอลไทม์มากรอบแต่เฮ้ยจูปีตัวหนึ่งมวยบอลในพื้นที่ที่จะซับปีกลาโกเลยดับมวยเดลมาร์คัสฮาร์เบอร์วาเรนเทอร์บานสำราญปีอับกาเลือกบาชรุงบัดดอยกลาโกบัดซึนกะกระดาจะมารุกเพียบยืดซาจิตทำไมสันกากระดาเลิกมาในพอดออกแต่มาโดนเนี่ยจำไทม์บันในซอตัดได้หรือปีกีฬาโกลิดอปรำปีบักคือมุสตาฟาซาไซนี่ไปมาป้าจะมือมุสตาฟาซาไซติดบัดบาทะเลมาโดนจับจึงระบอกมาเกอร์ฮาร์เบอร์วาเรน
มาเกอร์ซาเบอร์วารันโกบันไทม์บ่ามวยชื่นนี่บ่าบ่ายการมุซาจิตมรมวยรู้สมอื่นขณะได้กลาโกพลาปโดเชงบ่าเมียนกลาโกเลดอปรำบูนเชงเม้งนึงกลาโกเลกาสปรำบูนอาชายิโอเพยมิโกระเดมากรอบบัตรเตี้ยแต่ให้ปากกาพลาดโดกลาโกมันเหมือนซอฟบอลชุ่งหายโกสำรัดบานกรอบบัตรการอมกบันไทม์ใบโตหนึ่งมุ้ยในขนมเนตีตีปัดสปีปานนี้ตะโบงอันยากระดาบอลอันยากระดาอักษรประตวัดปะอ้อยบาต่อจริงเป็นอาชามตีเวลาดาราเต้แต่ยากระดาคงตีเลี้ยนอ้อยบาชุ่งจังอ้อยบาชุ่งตามการสำรัดบอลยากระดาประตวัดเมาส์มาดอกขังขนมนี้บาบาจุงปัดไทม์มาจึงปีปัดเทียนกรมเก่าสเปนบาบาสำรัดในขนมในตีตีแปดสปียังบาการนมุกซาจิตไม่หลัดตะพอลใบตุลหนึ่งมวยก็กระไดจัดบอลเต็ดได้บาสมัยบากรมบามาจัดเนี่ยบาจะมวยหลัดตะพอลใบตุลหนึ่งมวยนี้ไอ้บาสันจีระซาดจอบกาปะกุดคือมีในทางหลุมกระลุนล้างตื้อโชว์ในเลือกปูตรางบดเนี่ยจำตีเก่าสงเสลาแต่ดองอะไรนี่เตยซาอยู่ทำไมจะได้รู้สมเอิญสมเอิญสมเอิญไปแรงติ๊กสมเอิญไปแรงติ๊กเอาเตยกะลาโกเลยดอกปีเตียดกิมเฮงกิมเฮงมาเชิงมาปีนาปีไหนจอมบางเรียดดาราช่วยบานประตอติดแต่ดองแล้วเจงปีซอนสวัสดิ์ลานตะวิ่งซอนสวัสดิ์เต็มแต่มาเชิงโจรมุกปะปีกรัมปงบอบามุสตาฟาซาไซบันมันเลือกโจมาคาขนองในออกกาให้ออกกาออกกาบกีเรนาโจในช่วงนี้ตีตีการสับปากกะลาโกกีรินากะไรนี่ปากเจนเมาปากกระพดเนี่ยชามตีในรูปเพียบยืดยืดปากซาจิตทำไมปากเปรมันตัวตัวเสกชนน้ำบันไม่ล้อมันแดนมาสำเร็จกะลาโกปากกีรินาปีเวลีบันท้ายเหมือนครุบปากปีนตีนี่ปีเซออนพาวเวอร์เซออนพาวเวอร์หอยเมาพดออกสวรรค์หายเนี่ยกีรินามาชื่นปากควันไอ้ไอ้ปากกระพดเนี่ยชามตีเก่าสับสละบาดแผลมาเวนนึงตรัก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 พลาดพลาดโจลสำนันตีบ่าตามพิการบานสำรัดบ่าปีตัวหนึ่งใบในขนมเนี่ยตีตีการสับอะไรตัวสนาการประตอเตียดไพรเวนประดงดาสปีดมารอกระบาดตามสีทริจันทาบินประจุนมาคลายมหาเมตฟาอิสฟาอิสบอกเตลือในในในปลาตะเบือนเตอร์ปีเนี่ยสลบเนี้ยเตอร์อัตวันตั้งปีบานนึงเจนเดินทางกลายตาหายบ่ากบบาตุชีบันโตสำหรับกรมขัดไพรเวนบ่าประมาณตัวจุ่มกบบาตุปากอะไรนี้อันนี้ก็ได้ลูกเคนาร์โรแบบพลุ่มกันชายบรรจอมกาประคุณเชื่อพลอยกาตายมาดองเชื่อมวยนังลัดตะพอแบบสุดสวรรค์ในกีฬาทานปรินสเตเดียมกาประคุณเราเสียนี่ดาวกระโดดมาจับเตี้ยวิสาขายกชนะกระโดดพยูแคดไพรเวงลัดตะพอใบโตหนึ่งปี